الحمد لله رب العالمين، والصلاة والسلام على المبعوث رحمة للعالمين، صلوات الله وسلامه وبركاته عليه وعلى آله وصحبه ومن والاه، أما بعد. މާމިގިލިން އަޅުގަނޑުމެންނާ އެކީގަ މި ދަތުރުގަ ބައިވެރިވި ހުރިހާ އަޚުންނާ އަދި ފެންފުށިން އަޅުގަނޑުމެންނަށް މަރުޙަބާ ކީ ހުރިހާ ލޮބުވެތި ޒުވާން ކުދިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އެންމެ ފުރަތަމަ ހުރިހާ ކަމަކަށްވުރެ ކުރިން އަހަރުމެން އަބަދުވެސް ޝުކުރު އަދާކުރަން ޖެހެނީ، ޙަމްދު ކުރަން ޖެހެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެނީ، އެކަލާނގެ އެއީ ހުރިހާ ފަޟްލެއްގެ ވެރި އިލާހު. އެކަލާނގެ އެއީ ހުރިހާ ނިޢުމަތެއްގެ ވެރި އިލާހު. އެކަލާނގެ އެއީ ހުރިހާ ހެވެއް އިންސާނާޔަށް ލިބުމުގެ ހަމައެކަނި ސަބަބު އެއީ ﷲ ތަބާރަކަ ވަތަޢާލާ. އެންމެ ފުރަތަމަ ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެން މިހާ ފުރިހަމަ މަޚްލޫޤެއް ގޮތުގަ ލެއްވި، ނެތުމުގެ ތެރެއިން ވުޖޫދުގަ ލެއްވި، އަހަރުމެންނަށް މި ދުނިޔެ އުފަންކުރެވުމަށްފަހުގަ ފުރާ ފުރިހަމަވެ ޒުވާނެއްކަމުގަ ލެއްވި ﷲ ތަބާރަކަ ވަތަޢާލާ. އަހަރުމެންނަށް އިވުމުގެ ނިޢުމަތް، ބެލުމުގެ ނިޢުމަތް، ފެނުމުގެ ނިޢުމަތް، ވާހަކަ ދެއްކުމުގެ ނިޢުމަތް، ވިސްނާ ފިކުރު ކުރުމުގެ ނިޢުމަތް ދެއްވި ﷲ ތަބާރަކަ ވަތަޢާލާ. އެކަލާނގެ ނިޢުމަތްތައް ވަރަށް ގިނަ ލޮބުވެތި އަޚުން. ހަގީގަތުގަ އިންސާނަކު ތެދުވެރިކަމާއެކުގަ، މާތް ﷲ އާ މެދުގަ، އެކަލާނގެ ދެއްވި ދެއްވުމާ މެދުގަ ވިސްނާފި ނަމަ، ފިކުރު ކޮށްފި ނަމަ، އޭނައަކަށް، އޭނަގެ ހިތަކަށް ﷲ ނޫން އެއްވެސް ފަރާތެއް ނާންނާނެ. އޭނަގެ ދުލުން ﷲ ތަބާރަކަ ވަތަޢާލާގެ އެއްކައުވަންތަކަމާ، އިލާހުގެ ކުޅަދުންވަންތަކަމާ، އިލާހުގެ އޯގާވަންތަކަމާ، އެކަލާނގެ ރަޙްމަތް ފިޔަވާ އެހެން އެއްޗެއް ނާންނާނެ. އެހެންވީމަ، މިކަހަލަ މުނާސަބަތެއްގަ އަމިއްލަ ނަފްސަށް އަދި ތިޔަ ލޮބުވެތި އަޚުންނަށް ވަކިން ޚާއްޞަކޮށް ހަނދާންކޮށްދޭ، ﷲ ތަބާރަކަ ވަތަޢާލާގެ ނިޢުމަތްތަކަށް ޝުކުރު ކުރަން، އެކަލާނގެއަށް ޙަމްދު ކުރަން، އެކަލާނގެ ދެއްވާފަވާ ރަޙްމަތާ ފަޟްލު މަތިން ގިނަގިނައިން ހަނދާން ކުރަން. އެހެނީ އިންސާނާ ﷲ ތަބާރަކަ ވަތަޢާލާ ލެއްވީ އެކަލާނގެ އެއްކައުވަންތަ ކުރަން، އެކަލާނގެ އެއަށް އަޅުކަން ކުރަން، އެކަލާނގެ އެންގެވި ގޮތަށް އުޅެން. އެ ހުރިހާ ކަމެއްގެ އެއްކޮށްލީމާ ބުނެވޭ ބަހެއް މި ޝުކުރު ކުރުމަކީ. ومن يشكر فإنما يشكر لنفسه. ﷲ އަށް ޝުކުރު ކުރާ މީހާޔަކީ އޭނަގެ އަމިއްލަ ނަފްސަށް ޝުކުރުވެރިވާ މީހެކޭ. މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ ދެއްވި ނިޢުމަތްތައް ހަނދާން ކުރާ މީހާއެކޭ. އަހަރުމެން ޣާފިލްވެ، އަހަރުމެން ނުބައި ކަންތަކުގަ ޖެހި، އަހަރުމެންނަށް ގޯސް މަގުން ދެވި، އަހަރުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަވާލު ކުރެއްވި ވާޖިބުތަކާ، ދީނީ ވާޖިބުތަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަވާލު ކުރެއްވި ކަންތައްތަކުގަ ފަރުވާ ކުޑަ ކުރެވެނީ، އަހަރުމެންނަށް އެކަލާނގެ ނިޢުމަތް މަތިން ހަނދާން ނުކުރެވޭތީވެ. އެހެން ނޫންނަމަ އިންސާނާ ލަދުގަންނާނެ. އިންސާނާ ލަދުގަންނާނެ އޭނާގެ ޚާލިޤުވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އުރެދެން، އެ އުރެދުން މަތީގަ ދެމިހުންނަ. އޭނައަށް އެ ނިޢުމަތް ދެއްވީ ކާކުކަން، ކޮން ފަރާތަކުންކަން އިނގޭ ނަމަ. އަހަރުމެންގެ ތެރެއިން ކޮންމެ މީހަކުވެސް ލަދުގަނޭ. ދުނިޔެވީ ގޮތުން އަހަރުމެންނަށް ދަތި ކަމެއްގަ، އުނދަގުލެއްގަ އަތްގާތްކޮށްލަދީފަ ހުންނަ މީހެއް، އެހީތެރިކަމެއް ފޯރުކޮށްދީފަ ހުންނަ މީހެއް، ފަހުން ފެނުނީމަ އެމީހާ އެއަށް މޫނު އަނބުރާލާފަ ދާ. އެއީ ނޭނގޭ މީހެއްކަމަށް ހަދަން. އެމީހާޔަށް އިޙްތިރާމު ނުކޮށް އުޅެ، އެމީހާޔަށް ގަދަރު ނުކުރަން އަހަރުމެން ލަދުގަނޭ. މާނައަކީ، އަހަރުމެން ކޮންމެ މީހަކުވެސް ހަނދާން ހުރޭ، އޭނައީ ތިމަންނަ މިވެނި ހާލަތެއްގަ ހުއްޓަ، ތިމަންނަ މިވެނި އެހީތެރިކަމެއް ދިން މީހަކީ. މިވެނި މީހެކޭ ތިމަންނަ ޖޮބު ހޯދާދިނީ. މިވެނި މީހެކޭ ތިމަންނަޔަށް މިވެނި ކަމެއްގަ އެހީތެރިވި. ދުނިޔެވީ މިކަހަލަ ކުދިކުދި ކަންކަމުގަ އަހަރުމެން އެކަކު އަނެކަކަށް ގެ ފަރާތުން ލިބޭ އެހީއަށް ނުވަތަ ވާގިވެރިކަމަށް ނުވަތަ އެ އެކުވެރިކަމަށް އަހަރުމެން ޝުކުރު އަދާ ކުރޭ ނުވަތަ އެކަމުގެ ޤަދަރު އެބަ ކުރޭ. އެހެންވެއްޖިއްޔާ އިންސާނާގެ ފިޠުރަތް ސަލާމަތުން ހުރިކަމަށް ވާނަމަ، އޭނާ އަބަދުވެސް އެންމެ ފުރަތަމަވެސް އެންމެ ފަހުންވެސް އޭނާގެ ޚާލިޤުވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިން ހަނދާން ކުރާނެ. އަދި އެކަލާނގެ ފުރަގަސް ޖަހާފަ އޭނާ ނުދާނެ. އެހެންވީމަ ލޮބުވެތި ޒުވާނުން، އަހަރުމެންނަކީ ވަކިން ޚާއްޞަކޮށް އަހަރުމެންގެ ޙަޔާތުގެ ޒުވާންކަމުގެ މަރުޙަލާގަ، ޒުވާންކަމުގެ އުމުރުގަ އެންމެ ބޮޑަށް ދުނިޔޭގެ ކަންކަން ދުނިޔޭގެ ލައްޒަތު، ދުނިޔޭގެ މަޖާ، ދުނިޔޭގެ އުފާ، ނުބައި ކަންތައްތައް، މުންކަރާތްތައް އަހަރުމެންނަށް ރީތިވާ އުމުރު އެއީ. ނުވަތަ އިންސާނާއަށް އެންމެ ބޮޑަށް ގޯސް ކަންތައްތަކުގަ، ވިޔާނުދާ ކަންތައްތަކުގަ އުޅެވޭ އުމުރު އެއީ. އޭނާގެ މައްޗަށް ޝައިޠާނާގެ ވަސްވާސް އެންމެ ގަދަ އުމުރު އެއީ. އެކަމަކު، ޒުވާންކަން އެއީ، ޒުވާން އުމުރު އެއީ، ބުއްދިއާ ވިސްނުމާ މީހާގެ ޖިސްމާނީ ގޮތުން ފިޒިކަލީ އޭނާގެ ހަށިގަނޑުގަ އެންމެ ވަރު ހުންނަ އަދި އެންމެ އޭނާ ހަރަކާތްތެރި، އެންމެ ކަންކަމަށް އެންމެ ކުޅަދާނަ އުމުރަކީ ވެސް ތާ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝުކުރުވެރިވުމާ، އެކަލާނގެ ކިޔަމަންގަތުމާ، އެކަލާނގެ އެންގެވި ގޮތަށް އުޅެން އެންމެ އެއްގޮތަކުން އުނދަގޫ، އަނެއްގޮތަކުން އެންމެ ފަސޭހަ ވެސް އުމުރު. އެއީ އެންމެ ރަނގަޅަށް ﷲ ތަބާރަކަ ވަތަޢާލާ ކިޔަމަން އަދާކުރެވޭ އުމުރު. އެކަމަކު، އެންމެ ބޮޑަށް ދުނިޔެވީ ލައްޒަތުތަކަށް، ދުނިޔެވީ އެދުންތަކަށް އަހަރުމެން ހެއްލިގެން ދާން ވެސް ފަސޭހަ އުމުރު. އެހެންވީމަ ތިޔަ ލޮބުވެތި އަޚުންނަށް މިވަގުތުގަ ފުރަތަމަ ހަނދާން ކޮށްދޭނީ، މީސްތަކުން ޣާފިލުވެފަ ވަނިކޮށް، ޒުވާނުން ޣާފިލުކަމުގަ އުޅޭއިރު، ޒުވާނުންގެ ތެރެއިން ވަރަށް ގިނަ މީހުން ފާފަތަކުގަ ޖެހިފަ އޭގެން ނުނުކުމެވިފަ ތިބޭ އިރުގަ، ތިޔަ ލޮބުވެތި ޒުވާނުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝުކުރުވެރިވެ، އެކަލާނގެ ދެއްވި ނިޢުމަތްތައް ހަނދާންކޮށް، އެކަލާނގެ މަގަށް ރުޖޫޢަވާށޭ. އަހަރުމެން ހިނގާށޭ ޢަޒުމު ކުރަން ﷲ ތަބާރަކަ ވަތަޢާލާގެ ކިޔަމަންތެރިކަމުގަ އުމުރު ހޭދަކުރަން، ވަކިން ޚާއްޞަކޮށް ޒުވާން އުމުރު. ކުށެއް ކުރެވިދާނެ، ކުށެއް ކުރެވިއްޖެ ތައުބާގެ މަގު އެބައޮތް. އެކަމަކު، ﷲ ތަބާރަކަ ވަތަޢާލާ އެއްކައުވަންތަކޮށް ކުރަންޖެހޭ ކަންތައްތައް އެންމެ ފުރަތަމަ ވެސް އެއަށް އަހައްމިޔަތުކަން ދޭށޭ. ފަރުޟު ފަސް ނަމާދު ޤާއިމު ކުރާށޭ. އެއީ އެންމެ ފުރަތަމަ އިންސާނާ ކުރަންޖެހޭ ކަންތައް، އަދި އެންމެ ފަހުން އޭނާގެ އަތުގަ އޮންނަ އެތި. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުއްތަންވުމަށްޓަކާ އެކަލާނގެ އެންމެ ގަދައަށް އަމުރު ކުރައްވާފައިވާ އަޅުކަން. އެހެންވީމަ ލޮބުވެތި އަޚުން، ލޮބުވެތި ޒުވާނުން، ތިޔަ ލޮބުވެތި އަޚުންގެ މި ޒުވާންކަމުގެ އުމުރު ނަގާނުލާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުވެރި މީހަކަށް ނުވަތަ އެކަލާނގެ އަޅުކަން އަދާކުރާ މީހެއް ކަމުގަ ވެވިއްޖެނަމަ، އިންޝާﷲ އެއީ ދެ ދުނިޔޭގެ ބާއްޖަވެރިކަމެއް. ދެ ދުނިޔޭގެ ބާއްޖަވެރިކަމެއް. އެހެނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމް ޒުވާނުން، ޒުވާން އަޅުވެރިޔާ، ޒުވާން ކިޔަމަންތެރިޔާ، ﷲ އާ ރަސޫލާ ދެކެ ލޯބިވާ ޒުވާނާޔަށް ދެއްވުމަށް ވަޢުދު ކުރައްވާފައިވާ، މާތް ﷲ ދެއްވާނެކަން ވަޢުދު ކުރައްވާފައިވާ ބައިވަރު ހެޔޮކަންތައްތައް، ބައިވަރު ނިޢުމަތްތައް، ބައިވަރު ޘަވާބުގެ ވާހަކަ އެބަހުރީ ކިޔާދެއްވާފަ. އޭގެ ތެރެއިން ތި ލޮބުވެތި ޒުވާނުން އަޑުއަހާނެ. އިންސާނުންނަށް ﷲ ގެ މަދަދާ އެހީ، އެކަލާނގެ އޯގާތެރިކަން، އެކަލާނގެ އޯގާވަންތަކަން އެންމެ ބޮޑަށް ބޭނުންވާ ދުވަހު، އެންމެ ބޮޑަށް އިންސާނާޔަށް ބޭނުންވާ ވަގުތު، ޤިޔާމަތުގެ ދުވަހުގަ، މަޙްޝަރުގެ ވަގުތުގަ، ﷲ ތަބާރަކަ ވަތަޢާލާ ޒުވާން އެކަމަކު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަކޮށް އެކަލާނގެ އަޅުވެރި ވުމުގަ، އަޅުވެތިކަމާ އެކުގަ އުމުރު ހޭދަކުރި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކިޔަމަންތެރިކަމުގަ ހެދިބޮޑުވަމުން އަންނަ ޒުވާނާ ޢަރުޝީގެ ހިޔާވަހިކަން ދެއްވާކަން. وشاب نشأ في عبادة الله عز وجل. ﷲ ގެ، ﷲ ޢައްޒަ ވަޖައްލަ ކިޔަމަންތެރިކަމުގަ ހެދި ބޮޑުވަމުން އަންނަ ޒުވާނާ. އޭނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢަރުޝީގެ ހިޔަލުގަ ބައިންދާ ޒުވާނެއް މަޙްޝަރު ދުވަހު. ޙަޝްރުގެ ވަގުތުގަ. އަހަރުމެންނަށް ކިޔާލަން ފަސޭހަ، އެކަސް ތަޞައްވުރު ކުރާކަށް ފަސޭހައެއް ނޫން. އެ މަންޒަރެއް، އެ ދުވަހެއް، އެ ވަގުތެއް. ކީރިތި ޤުރުއާނުގަ ވަރަށް ގިނަ ގޮތްގޮތަށް، ވަރަށް ގިނަ ޢިބާރާތުން، ވަރަށް ގިނަ އުސްލޫބުން މި ދުނިޔެ ހަލާކުވެ، ޤިޔާމަތް ޤާއިމުވެ، އިންސާނުންތައް އަލުން ދިރުވާ، އެބައިމީހުން މަޙްޝަރަށް ޙަޝްރު ކުރެވި، ޖަމާ ކުރެވި، އެތަނުގަ އެމީހުން އުޅެންޖެހޭ، ނުވަތަ ތިބެންޖެހޭ، ކުރަންޖެހޭ އިންތިޒާރުގެ ދިގުކަމާ، އެކަމުގެ ސަބަބުން އެބައިމީހުންނަށް ލިބޭ ތަކްލީފުގެ ބޮޑުކަމާ، އެ ހުރިހާ ވާހަކަތަކެއް ވަރަށް ތަފްޞީލުކޮށް އައިސްފަވޭ. އެއީ މީހަކަށް ތަޞައްވުރު ނުކުރޭ ވަރުގެ ބިރުވެރިކަން ބޮޑު ދުވަހެއް. އެހެންވެ މާތް ނަބިއްޔާ ޢަލައިހިއްޞަލާތު ވައްސަލާމް އެ ދުވަހުގެ އެއް ޙާލަތެއް ނުވަތަ އެއް ވަގުތެއް ކިޔާދޭ، އެ މަންޒަރެއް ސިފަކޮށްދެއްވަމުން ޙަދީޘްފުޅު ކުރައްވާވަނީ، ޤިޔާމަތް ދުވަހުގަ މީސްތަކުން ޙަޝްރު ކުރެވޭނެ حفاة عراة، ހުސް ފަޔާ އޮރިޔާން ޙާލުގަ. ހުސް ފަޔާ އޮރިޔާން ޙާލުގަ. އުއްމުލް މުއުމިނީން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ލަދުވެތިކަން އެކަމަނާއަށް އިޙްސާސް ކުރެވުނީ ވަގުތުން. ދެންނެވި ﷲގެ ރަސޫލާ، މީސްތަކުން އޮރިޔާން ޙާލުގަ އާދަމް ޢަލައިހިއްސަލާމް ފެށިގެން އެންމެ ފަހު ދުވަހާ ހަމަޔަށް ﷲ އުފެއްދި ހުރިހާ އިންސާނު އަންހެނުންނާ ފިރިހެނުން މަސްހުނިކޮށް، އެއްތަނެއްގަ އޮރިޔާން ހާލުގަ ޖަމާވީމަ އެކަކު އަނެކަކުގެ އައުރައެއް ނުބަލާނެ. އެކަކު އަނެކަކުގެ އައުރަ ފެންނާނެ ނޫންތޯ ﷲގެ ރަސޫލާ؟ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވި، يا عائشة الأمر أشد. އޭ ޢާއިޝާއޭ، ތި ޚިޔާލުވެސް ނާންނާނެ، ތި ތަޞައްވުރެއް ނުކުރެވޭނެ. އެހެނީ އެ ވަގުތުގެ ޙާލަތު އެ ވަގުތު މާ ބޮޑޭ، މާ ނުރައްކާތެރިއޭ، މާ ވަރުގަދައޭ، މާ ބިރުވެރިއޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭގެ ތެރެއިން އެއް މަންޒަރު ސިފަކޮށްދެއްވަނީ މި ޢިބާރާތުން، يَوْمَ يَفِرُّ الْمَرْءُ مِنْ أَخِيهِ. يَوْمَ يَفِرُّ الْمَرْءُ مِنْ أَخِيهِ وَصَاحِبَتِهِ وَبَنِيهِ. އެ ދުވަހަކީ، އެ ވަގުތަކީ މީހާ އޭނަގެ ލޯބިވާ އަޚާޔަށް ފިލަންދާ ދުވަހެއް. އެ ދުވަހަކީ ލޯބިވެރިޔާޔަށް ފިލަންދާ ދުވަހެއް. ފިރިމީހާ އަނބިމީހާ، އަނބިމީހާ ފިރިމީހާޔަށް ފިލަންދާ ދުވަހެއް. އެ ދުވަހަކީ ދަރިން މައިންބަފައިންނަށް ފިލަންދާ ދުވަސް. ކީއްވެގެން؟ ބިރުވެރިކަމުގެ އިންތިހާ. لِكُلِّ امْرِئٍ مِّنْهُمْ يَوْمَئِذٍ شَأْنٌ يُغْنِيهِ. ސަބަބަކީ، އޭގެ ތެރެއިން ކޮންމެ މީހަކަށް ވެސް އެމީހަކަށް ފުދޭ ވަރުގެ ކަންތައް އެބަހުއްޓޭ އެ ދުވަހު. އޭނަ މަޝްޣޫލުވެ، އޭނަޔަށް ލޯ ހުޅުވާ ނުލެވޭ ވަރުގެ، އޭނަ އެހެން މީހަކާ މެދުގަ، އެހެން ކަމަކާ މެދުގަ ޚިޔާލު ނުގެނެވޭހާ ކަންތައް އޭނަ ކުރިމަތިވެފައި ހުރި އެ ދުވަހު. މާނައަކީ ކޮންމެ މީހަކު ވެސް އެ ދުވަހުގަ އެ ވަގުތުގަ ހުންނާނީ އޭނަގެ އަމިއްލަ ނަފްސު ސަލާމަތް ކުރުމުގެ އެދުން. އެހެން އެއްވެސް އެދުމެއް ނުހުންނާނެ. އެހެންވެ އިތުރު އެކަލޭގެފާނުގެ އަރިހުން ސާބިތު، ހުރިހާ އާދަމުގެ ދަރިން އެ ދުވަހުގަ ރޮއެ ހޭރި ދަންނަވާނެ، ގޮވާނެ، ނަފްސީ، ނަފްސީ، ނަފްސީ. ތިމަންނަ، ތިމަންނަގެ ނަފްސޭ، ތިމަންނަގެ ނަފްސޭ އޭނަ ގޮވާނެ. ތިމަންނަ ސަލާމަތްކޮށް ތިމަންނަ ނިމުނީ. އޭނައަކަށް ނުވިސްނޭނެ، އޭނަގެ ހަނދާނެއް ނުހުންނާނެ އޭނަގެ މަންމައެއް ބައްޕައެއް، އޭނަގެ ލޯބިވާ އަނބެއް، އޭނަގެ ލޯބިވާ ދަރިންނެއް، އޭނަގެ ލޯބިވާ އެހެން އެއްޗެއް ދުނިޔެމަތީގަ ހުރިކަން އޭނަ ނުހުންނާނެ ހަނދާނެއް. އަދި އެކަން ހަނދާންވާ ވަގުތުގަ އޭނަ ބޭނުންވާނެ ފިލަން. އެއީ އެ ލޯބިވާ މީހާ އޭނަގެ ކިބައިން އެއްޗަކަށް އެދިފާނެތީވެ. ސަވާބެއް ދޭން، އަޖުރެއް ދޭން، ހެޔޮކަމެއްގަ ހިއްސާކޮށްލަން ބޭނުން ވެދާނެތީވެ އޭނަ ފިލާނެ ދޯ. އެހެންވީމަ، އެފަދަ ދުވަހެއްގަ ޢަރުޝީގެ ހިޔާވަހިކަން ﷲ ދެއްވާ މީހާ، އޭނައަށް ލިބޭ އެ ޝަރަފާ މެދުގަ ތި ލޮބުވެތި ޒުވާނުން ކުޑަކޮށް އަމިއްލަ ނަފްސަށް ވަގުތުކޮޅެއް ނަގާ ހަނދާންކޮށްލަބަ. ކިހިނެއްތޯ ވާނީ އެ ވަގުތު؟ ކިހާވަރެއްގެ ޝަރަފެއްތޯ އެއީ؟ ކިހާ ބޮޑަށް އިންސާނާ ބޭނުންވާނެތޯ އެކަން؟ ﷲ އަކްބަރު. އަހަރުމެންނަށް މިހެން ކިޔަސް ހިތަށް ނުގެނެވެނީ. އެހެންވީމަ، އަހަރުމެންގެ ވަރަށް ގިނަ ޒުވާނުންނަށް ޒުވާން އުމުރުގަ ނަމާދު ޤާއިމު ކުރުމާ، ޒަކާތް ދިނުމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރެއްވި ފާޙިޝް ކަންތައްތަކުން، ޒިނޭ، ރާ ފަދަ ބޮޑެތި މުންކަރާތްތަކުން ދުރުހެލިވުމަށް ފަސްޖެހެނީ. ވާޖިބުތައް އަދާ ކުރުމުގަ ފަރުވާ ކުޑަކުރަނީ. ބޮޑެތި ފާފަތަކުން ދުރުހެލިވާން ވެސް ފަރުވާ ކުޑަކުރަނީ. ކީއްވެގެންތޯ؟ ސަބަބަކީ އަހަރުމެންގެ ޣާފިލުކަން އިންތިހާޔަށް ބޮޑީ. އެވަރުގެ ބޮޑު ދުވަހަކާ މެދުގަ، އެވަރުގެ ބޮޑު ޝަރަފެއް އެ ދުވަހުގަ ލިބެން އޮތް މީހެއްކަން އަމިއްލަ ނަފްސަށް ތަޞައްވުރު ނުކުރެވޭނެ. އެކަމަކު، އެ ދުވަސް އަންނާނީ މިހާރު ކޮށްފީމަ ދޯ. އަނެކީ ޒުވާން އުމުރު ނިމިދިޔައިމަ ދެން އެ ޝަރަފެއް ނުލިބޭ. އެ ޝަރަފެއް ނުލިބޭ. ޢަރުޝީގެ ހިޔާވަހިކަން ލިބޭ ގިނަ މީހުންގެ ގިނަ ސިފަތަކުގެ ތެރޭގަ ހިމެނެނީ ޒުވާނާ. އޭގެ ތެރެއިން އެއް ތަންކޮޅެއް އެއީ ޒުވާން އުމުރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކިޔަމަން ގަތުމުގަ ހޭދަކުރި ޒުވާނާ. ތިންވަނަ ސިފައެއް އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މާތް ނަބީ ޢަލައިހިއްޞަލާތު ވައްސަލާމް އެތަން ސިފަކޮށްދެއްވުން. وَرَجُلٌ قَلْبُهُ مُعَلَّقٌ فِي الْمَسَاجِدِ. އެމީހެއްގެ ހިތް މިސްކިތުގަ ވާ މީހާ. އޭނަގެ ހިތް ވަނީ މިސްކިތުގަ. މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުކަން ކުރުން، ނަމާދު ޤާއިމް ކުރުމުގެ ޚިޔާލާ އެ ފިކުރެއް އޭނަ ބޮޑީ ހުރިހާ ކަމަކަށްވުރެ. އެހެންވީމަ އޭނަ އަބަދުވެސް ނަމާދު ގެއްލުނަސް ނުދީ، ނަމާދު ކުރެވޭނެ ގޮތަށް ކުރިމަތީގަ އޮތް ނަމާދާ މެދުގަ އޭނަ ވިސްނާ. އޭނަ ކޮންމެ ޕްލޭނެއް ކުރިޔަސް އެ ނަމާދަށް ނުގެއްލޭ ގޮތަށް، އެ ނަމާދު އެކުލެވޭ ގޮތަށް، ނަމާދަށް ވަގުތު ހުސްކުރާ ގޮތަށް އޭނަ ރާވާނެ. އޭނަ ކިތަންމެ ބިޒީ ވިޔަސް ނަމާދު މަތިން އޭނަ ހަނދާން ނުނެތޭނެ. ރަށްވެއްސެއް ވެއްޖިއްޔާ އޭނަ މިސްކިތަށް ދާން އޭނަ ރާވާނެ، އަދި އެކަމަށް ވަގުތު ހުސްކުރާނެ. ދަތުރުމަތީގަ ވާނަމަ ނުވަތަ ބަލި ހާލުގަ ވާނަމަ ނަމާދު ގެއްލުވާލުން ނުލާ އޭނަ ނަމާދު ކުރާނެ. އެހާވަރަށް އޭނަ ނަމާދު މުހިއްމު ހުރިހާ ކަމަކަށްވުރެ ބޮޑަށް. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ގެކޮޅު މިސްކިތުގަ އެމީހެއްގެ ހިތްވާ މީހަކީ. ލޮބުވެތި އަޚުން، މުސްކުޅިވެ، ގައިބާރު ދެރަވެ، ހިނގާބިނގާ ނޫޅެވުނީމަ، މަސައްކަތް ކުރުމަށް އިންސާނާ ނުކުޅެދުނީމަ، ދެން މިސްކިތް ނޫން ތަނެއް އޭނައަކަށް އަރާމެއް ވެސް ނުވާނެ ދޯ. އެހެންވީމަ، އެ އުމުރުގަ ގޮސް މިސްކިތުގަ އިޢުތިކާފަށް އިންނަ މީހެކޭ، ނުވަތަ އެތަނުން ނުނުކުމެ އިންނަ މީހެކޭ، ހެލިފެލިވެ އުޅެވޭ، މަސައްކަތް ކުރެވޭ، މަޖާ ކުރެވޭ، ކުޅިވަރު ކުޅެވެން އެބޮތް، ބޭރުގަ ވަގުތު ހޭދަ ކުރެވެން އެބޮތް. އޭނަ މިސްކިތުގަ އިނުމާ ވަރަށް ބޮޑު ތަފާތު. އެހެންވީމަ ލޮބުވެތި އަޚުން، ތި އަޚުންގެ ނަށް މިއަދު ލިބިފައިތިވާ ޒުވާން އުމުރު އޭތި އޭގެ ފައިދާ ހެޔޮގޮތުގަ ހިފާށޭ. ޒުވާން އުމުރުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފަންޖެހޭ. Another message. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅެއް. ޒުވާން އުމުރުގެ ފައިދާ ހެޔޮގޮތުގަ ހިފާށޭ. މަރުވުމުގެ ކުރިން ދިރިހުރި ދުވަސްކޮޅުގެ ފައިދާ ހިފާށޭ. މުސްކުޅިވުމުގެ ކުރިން ޒުވާންކަމުގެ ފައިދާ ނަގާށޭ. މީހާ ބިޒީވުމުގެ ކުރިން، އެއީވެސް އުމުރުން ދުވަސްވާވަރަކަށް ބިޒީވާނެ ދޯ. ޒުވާން އުމުރު އެއީ އެންމެ ހުސްވަގުތު ގިނަ އުމުރަކީ. އެހެންވީމަ ފެނޭނު ޒުވާނުންތައް ތަންތަނަށް އުކާފަ ތިބޭތަން، ތަންތަނަށް ބިއްޖެހިފަ ތިބޭތަން، ތަންތާގަ އޮޔާ ގޮސް ލައްގާފަ ތިބޭތަން، ކަމެއް ނެތިފަ. ސުބްޙާނަﷲ. އެކަމު ހަގީގަތުގަ ނޭނގޭތީ. އެހެން ނޫންނަމަ އެއީ އެންމެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުއްސަވާ ކަންކަމުގަ ބިޒީވާން އެންމެ މޮޅު އުމުރު. ހަގީގަތުގަ ހުސްވަގުތު އެންމެ ގިނައިން ލިބޭ އުމުރު އެއީ. اغتنم. ފައިދާ ނަގާށޭ ރަސޫލާ ޙަދީޘްފުޅު ކުރޭ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އޭގެ ތެރެއިން އެންމެ މުހިއްމު އެއްކަމެއް އެއީ، شبابك قبل هرمك. މުސްކުޅިވުމުގެ ކުރިން ޒުވާން އުމުރުގެ ބޭނުން ހިފާލާށޭ ރަނގަޅަށް. ހެޔޮކަންކަމުގަ، އަޅުކަމުގަ، ﷲ ރުއްސަވާ ކަންތައްތަކުން ޙަރާންކަމުން ދުރުހެލިވުމުގަ. މުސްކުޅިވެ އެއްކޮށް ގައިބާރު ދެރަ އަރުޒަލިލް އުމުރަށް ދިޔައިމަ މީހަކު ޒިނޭ ކުރާ ހިތެއް ނުވާނެ ދޯ؟ އޭނަ ކީއް ކުރާނީ؟ އޭނަ ކޮންތާކަށް ދާނީ؟ އެކަމު ޒުވާން އުމުރުގަ އެ ހުރިހާ ވަސްވާހެއް އެބަ އާދެ. އެ އުމުރުގަ އޭނަ ﷲ އަށްޓަކާ އެ އުމުރުގަ އޭނަޔަށް އެކަމުން ދުރުހެލިވޭނެ. މުސްކުޅީމަ ﷲ އަށްޓަކާ ނޫން ދޯ ދުރުވާނީކީ. މުސްކުޅީމަ އޭނަ މަޖުބޫރު، އޭނަ ގައިގަ ނެތް އެއްވެސް ކަމެއް. އެކަމު ޒުވާން އުމުރު އެއީ އެ ހުރިހާ ވަސްވާސްތަކެއް އެންމެ ބޮޑަށް އައިސް ޖެހޭ އުމުރު. ޒުވާން އުމުރުގައި ﷲ އަށްޓަކާ ދުރު ވެވޭނީ އެ އުމުރު. އަނެކެއް ކުރާ ހިތްވެ ކުރެވެން އެބައޮތް. އެ ވަސްވާސްތައް އެބަހުރި. އެ ފުރުސަތު އެބައޮތް. އެކަމަކު ހަމައެކަނި ތިމަންނަގެ ޚާލިޤުވަންތަ ﷲ، ތިމަންނަ ހިދާޔަތް ދެއްކެވި އިލާހު، ތިމަންނަ ޞިއްޙަތާ ޢާފިޔަތު ދެއްވި އިލާހު، ތިމަންނަ ޒުވާން އުމުރު ދެއްވި އިލާހު، އެކަލާނގެ ތިމަންނަ ނޫރޭ ދޭނަމޭ، އެވަރުގެ ބޮޑު ފާފައަކަށް ތިމަންނަ ނާރާނަމޭ ކިޔާފަ ﷲ އަށް ބިރުން ދާ މީހާ އެއީ މީހަކީ. އެހެންވީމަ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އިސްވެދިޔަ ޙަދީޘްފުޅުގަ މާނައަކީ، ޢަރުޝީގެ ހިޔާވަހިކަން ދެއްވި މީހުންގެ ތެރެއިން އަނެއްކާ އިތުރު ކެޓަގަރީ، އިތުރު ބައެއް ކަމުގަ ލެއްވި އެ މީހާ. ކާކު؟ ورجل دعته امرأة ذات منصب وجمال فقال إني أخاف الله. ރީތި، ޒުވާން، އަދި މީހާ ހިތްކިޔާ ކަހަލަ އަންހެން ކުއްޖަކު އޭނައަށް ދަޢުވަތު ދިން. ދަޢުވަތު ދިން. ހަނދާން ކޮށްލާ ޔޫސުފް ޢަލައިހިއްސަލާމް. ސީދާ މި ޙަދީޘަށް އެންމެ ފުރިހަމަ މި ޙަދީޘްގެ ސިފަ، މި ޙަދީޘްގެ މި މަންޒަރު ސިފަކޮށްދޭ އެއް މިސާލެއް އެ ނިމިދިޔަ ޔޫސުފް ޢަލައިހިއްސަލާމް. އެކަލޭގެފާނަށް މެދުވެރިވި ޙާލެއް. އެގޮތަށް ޒުވާނަކަށް، ޒުވާނަކު އެ ދަޢުވަތު ދީފި ނަމަ، އެކަން ކުރެވެން އެބަ ކުރާ ހިތްވެސް ވޭ. އެއްވެސް ނުކުޅެދުންތެރިކަމެއް ހުރެގެނެއް ނޫން. އެކަމަކު އެންމެ ސަބަބަކާ ހުރެ އެކަމުން ދުރުހެލިވި. ކޮން ސަބަބެއް؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ޙަރާމް ކުރައްވާފަވާތީވެ، އެކަލާނގެ ބިރުން، އެކަލާނގެ ޢަޒާބަށް ކޯފާޔަށް ބިރުން، ސުވަރުގޭގެ ދަހިވެތިކަމުގަ ނަރަކަޔަށް ބިރުން. އެހެން ވެއްޖިއްޔާ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަރާމަތްތެރިކޮށް ހިތާނެ އަޅެއް. ޝަރަފުވެރިކަން ދޭނެ އަޅެއް. ޤިޔާމަތް މަޙްޝަރު ދުވަހުގަ ހުރިހާ އެންމެން، ހުރިހާ އެންމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތަށް އެންމެ ބޭނުންވާ ވަގުތު. ލޮބުވެތި އަޚުން، ދީންވެރިވުމުގެ މާނައެއް ނޫން އެއްވެސް ޙާލެއްގަ މީހަކު އޭނަގެ ބޭރުފުށުގެ ބައެއް ކަންތައްތައް ބަދަލުކުރުމެއް. ދީންވެރިވުމުގެ މާނައެއް ނޫން ލިބާސް، ވަކި ގައުމެއްގެ ލިބާހެއް މީހާ ލުމެއް. ސައުދީ އަރަބިޔާގެ ލިބާސް، ނުވަތަ ސްރީލަންކާ މުސްލިމުންލާ ލިބާސް، ނުވަތަ އެފްރިކާ މީހުންލާ ލިބާސް، ނުވަތަ ޕާކިސްތާނު މީހުން. އެކި ނޫން ދީންވެރިވުމަކީ. ދީންވެރިވުމަކީ އެއަށްވުރެ މާ ފުން މާނައެއްގަ ހިމެނޭ ކަމެއް. އަހަރުމެންގެ ތެރެއިން ބައެއް ޒުވާނުން ދީންވެރިވީމާ އެމީހުންގެ ކުއްލިއަކަށް ލިބާސް ބަދަލުވަނީ، ބޭރުފުށް ބަދަލުވަނީ، އަޚްލާޤު ބަދަލެއް ނުވޭ، މުޢާމަލާތް ބަދަލެއް ނުވޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ދަސްކޮށްދެއްވި ދިރިއުޅުމުގެ ރިވެތި ނަމޫނާއެއް ނުފެނޭ. އަދި ކިޔޭ ސީދާ އެއާ އިދިކޮޅު ފެންނަނީ. އަނެއްބައި ޒުވާނުންނަށް ހީވަނީ ތިމަންނަ ދީންވެރި ވެއްޖިއްޔާ ދެން ތިމަންނަ ޖެހޭނެ ބޮލުގަ ފަގުޑި އަޅަން ކޮންމެހެންވެސް. ޖުއްބާއެކޭ ތިމަންނަ ލާންޖެހޭނީ. އެހެންވީމަ އެއާ ދުރުގައި ތިމަންނަ އުޅޭނީ. އޭނަ ހީކުރަނީ ދީންވެރިވީމަ އޭނަގެ ދުނިޔެވީ ހުރިހާ އުފަލެއް އޭނަ މަޙްރޫމްވޭ. އޭނައަކަށް މަޖަލެއްވެސް ނުކުރެވޭނެ، އޭނައަކަށް ހިންޏެއްވެސް ނާދެވޭނެ، އޭނައަކަށް ކުޅިވަރެއްވެސް ނުކުޅެވޭނެ، އޭނައަކަށް އެއްވެސް ދުނިޔެވީ ގޮތުން ރަނގަޅު ކަމެއް ނުކުރެވޭނެ. އޭނަ ޖެހޭނީ ހަތަރެސްފައި ބަނދެގެން މިސްކިތުގަ ކަނެއްގަ އިންނާށޭ. ވަރަށް ނުބައި ވިސްނުމެއް. ޝައިޠާނާގެ ވަސްވާހެއް ޒުވާނުންނަށް އެމީހުން ﷲ އާ ދުރުކުރަން، ދީނާ ދުރުކުރުމަށްޓަކާ. ޤުރުއާނާ ސުންނަތް، ﷲ އާ ރަސޫލާ އަހަރުމެންނަށް ގޮވާލާފަ ހުރީ އެއަށްވުރެ މާ ބޮޑު ކަމަކަށް. އެއީ، إنهم فتية آمنوا بربهم وزدناهم هدى. އިސްވެދިޔަ ޤައުމެއްގަ ޒުވާނުންތަކެއްގެ ތަޢުރީފު ﷲ ތަބާރަކަ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ޤިޔާމަތަށް ދާންދެން ކިޔެވޭނެ ގޮތަށް ބާވާލެއްވި ޒުވާނުންތަކެއްގެ ވާހަކަ. އެކީ އުމުރުން ދުވަސްވީ ބައެއް ނޫން. އެކީ ޕޮލިޓިޝަނުންތަކެއް ނޫން. އެއީކީ ވިޔަފާރިވެރިންތަކެއް ނޫން. އެކަމަކު އެއީ ޝަރަފްވެރި، އަބުރުހުރި، އެއީ ވިސްނުންތެރި ޒުވާނުންތަކެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަހުފް ސޫރަތުގެ އެބައިމީހުންގެ ވާހަކަ ގެންނެވި. إنهم فتية آمنوا بربهم وزدناهم هدى. އެއީ އީމާންތެރިކަމަކީ. އެއީ ޒުވާނުންތަކެއްގެ އެބައިމީހުން ތިމަން ﷲ އަށް އީމާންވި، ތެދުވެރި އީމާންކަން. އެހެންވީމަ ތިމަން އިލާހު އެބައިމީހުންގެ އީމާންކަން އިތުރު ކުރެވީމޭ، އެމީހުންނަށް ހިދާޔަތް ދެއްކެވީމޭ. އެބައިމީހުން ﷲ ފިޔަވާ އެހެން ފަރާތަކަށް އަޅުކަން ކުރަން ޖެހިދާނެތީ، ޖެހޭތީވެ، މާތް ﷲ ނޫން ފަރާތަކަށް އަޅުކަން ނުކުރަން ވެގެން، އެމީހުންގެ ޤައުމު ދޫކޮށްފަ، މައިންބަފައިން ދޫކޮށްފަ، ޢާއިލާ ދޫކޮށްފަ، ރަށް ދޫކޮށްފަ، ފިލަން ދިޔައީ. އެންމެ ފަހުން ގޮސް ސަލާމަތްވާންވެގެން ފަރުބަދައެއްގެ ހޮހަޅައީ އެމީހުންގެ ދިރިއުޅުމުގެ މަޤާމު ކަމުގަ ހަދަން ޖެހުނީ. އެކަމަކުވެސް ﷲ އިޚްތިޔާރު ކުރީ، ޤައުމު ދޫކޮށްލީ، ދުނިޔެ ދޫކޮށްލީ. އެކަލާނގެ އެއްކައުވަންތަ ކުރަން. وقالوا ربنا، އެބައިމީހުން ދުޢާ ކުރި. إذ أوى الفتية إلى الكهف فقالوا ربنا آتنا من لدنك رحمة وهيئ لنا من أمرنا رشدا. އެ ޒުވާނުންތައް ﷲ ވަޙީ ކުރައްވަނީ، އެބައިމީހުން ފަރުބަދައިގެ ހޮހަޅައެއް ވަދެ، އެތަނުގަ ﷲ އަށް އަޅުކަން ކުރަން ވެގެން އެ ރައްކާތެރިކަމުގެ އެ މަޤާމު ހޯދާ އެތަނަށް ވަން ހިނދުގަ އެބައިމީހުން ދުޢާ ކުރިއޭ ތިމަން އިލާހަށް. އެބައިމީހުން ދެންނެވި އެ ޒުވާނުންތައް، ربنا هب لنا من لدنك رحمة. ހައްދަވާ ބޮޑުކުރެއްވި އިލާހެއް. އިބަ އިލާހުގެ ރަޙްމަތް ތިމަންމެންނަށް ލައްވާންދޭ. އިބަ އިލާހުގެ ރަޙްމަތުގަ އަޅަމެން ލައްވާންދޭ. ލޮބުވެތި އަޚުން، ތެދުވެރި މުއުމިނަކީ، ރަނގަޅު ޒުވާނަކީ ﷲ ގެ ރަޙްމަތް ބޭނުންވާ މީހާ. އެކަމަށް އެދި އެކަލާނގެ ދަންނަވާ އަޅާ، އެކަލާނގެ އެއްކައުވަންތަ ކުރުމާ، އެކަލާނގެ އަޅުކަން ކުރުމާ، އެކަލާނގެ ދީންމަތީގަ ސާބިތުވޭތޯ ދުޢާ ކުރާ އަޅާ. އެއީ ތެދުވެރި ޒުވާނުންނަކީ. އެއީ އީމާންތެރި ޒުވާނުން. ތިމަންމެންގެ މި ކަންތަކުގަ، މާނައަކީ ﷲ އަށް އަޅުކަން ކުރުމާ އެކަލާނގެ ދީނުގަ މި އުޅޭ އުޅުމުގަ އިބަ އިލާހު ތިމަންމެންނަށް މަގުދައްކަވާ އަދި ކަންތައްތައް ލުއިފަސޭހަ ކޮށްދެއްވާނެއެވެ. އަދި އަޚުން، ދީންވެރިވުމަކީ ކޮބައިކަން ދެނެގަންނަން ބޭނުމިއްޔާ، އެ ޒުވާނު ނަމޫނާއަކަށް ނަގާ. ﷲ އެއްކައުވަންތަ ކުރޭ، ނަމާދު ޤާއިމްކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީން ފޯރުކޮށްދިނުމަށް މި އުޅޭ ޒުވާނުންތަކަށް، ގެއްލިފަ ތިބި ޒުވާނުންތަކަށް، މިސްކިތަށް ނާންނަ ޒުވާނުންތައް، ނުބައި ކަންތައްތަކުގަ ޖެހިފަ ތިބި ޒުވާނުންގެ އަތުގަ ހިފާ އެމީހުން ﷲ ގެ މަގަށް ގެނެވޭތޯ މަސައްކަތް ކުރޭ. އެގޮތުގަ ސާބިތުވޭތޯ މަސައްކަތް ކުރޭ، ދުޢާ ކުރޭ، އެ ޒުވާނުން. އެބައިމީހުން ބުނީ ކީކޭ؟ ربنا رب السماوات والأرض لن ندعو من دونه إلها. ތިމަންމެންގެ ރައްބަކީ، ތިމަންމެންގެ އިލާހަކީ، ތިމަންމެންގެ ވެރި ފަރާތަކީ، އެއީ ތިމަންމެންގެ ހުރިހާ އެއްޗަކީ. އެކަލާނގެ އަހަރުމެން އުފެއްދެވި. އެކަލާނގެ އަހަރުމެންނަށް މި ޒުވާންކަން ދެއްވި. އެކަލާނގެ އަހަރުމެންގެ ވަށާގެން ހުރިހާ ނިޢުމަތްތަކެއް ލެއްވި. އެހެންވީމަ ލޮބުވެތި އަޚުން، އަހަރެން ފެށިއިރުގަވެސް ބުނީ، ﷲ ގެ ނިޢުމަތް ހަނދާން ކުރާށޭ އަހަރުމެންގެ މައްޗަށް، ތި އަޚުންގެ މައްޗަށް. އޭރުން އެކަލާނގެ ޝުކުރުވެރިވާން ޖެހޭކަން ތިބާ އިޙްސާސް ކުރެވޭނެ. އެހެންވީމަ އެ ޒުވާނުން ބުނީ ކީކޭ؟ ތިމަންމެންގެ ރައްބަކީ، ތިމަންމެންގެ އެންމެ ލޯބިވާ ފަރާތަކީ، ތިމަންމެންގެ ހުރިހާ ކަމެއް ފަރާތަކަށްޓަކާ ޚާލިޞް ކުރާ، އެއްކައުވަންތަ ކުރާ ފަރާތަކީ، رب السماوات والأرض، އުޑުތަކާ ބިމުގެ ވެރި އިލާހެއް. އެތަނުގެ ވެރި ރައްބެއް. އެކަލާނގެ ފިޔަވާ އެއްވެސް ފަރާތަކަށް ތިމަންމެން ނުދަންނަވާނަމޭ، އެކަލާނގެ ފިޔަވާ އެއްވެސް ފަރާތަކަށް ތިމަންމެން ބޯ ނުލަނބާނަމޭ. އެކަލާނގެ ފިޔަވާ އެއްވެސް ފަރާތަކަށް ތިމަންމެން އަޅުކަމެއް ނުކުރާނަމޭ، އެ ޒުވާނުންތައް ބުނި. އެއަށްފަހުގަ ފުރާނަ ނުރައްކާވެގެން ޤައުމު ދޫކޮށްފަ ފިލި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރުމެންނަށް އާޔަތެއް ކަމުގަ ލެއްވީ، ސައިންއެއް ކަމުގަ ލެއްވީ އެ ޒުވާނުން. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމްގެ ދަޢުވަތު އެކަލޭގެފާނުގެ މި މަތިވެރި އިސްލާމް ދީނުގެ މި ދަޢުވަތު އައި ވަގުތުގަ ކޮންބައެއް އެ ދަޢުވަތު ޤަބޫލު ކުރީ؟ ޒުވާނުން. ޒުވާނުން. މުޅި މައްކާގެ، މުޅި ޢަރަބި ކަރައިގެ ޒުވާނުން. މުޅި މައްކާގެ ޒުވާނުން. ސަބަބަކީ އެއީ މީހުންނަކީ. އެއީ ކަންތައް ކުރެވޭ މީހުންނަކީ. އެއީ ވިސްނޭ މީހުންނަކީ. އެއީ ތަޢައްޞުބާ، ޤައުމިއްޔަތާ، ވަޠަނިއްޔަތާ، ޖަމާޢަތާ، ގުރޫޕަށް ތަޢައްޞުބު ނުވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚާލިޞުވާން އެންމެ އެކަށީގެންވާ މީހުން. އެހެންވީމަ، މާތް ނަބީ ޢަލައިހިއްޞަލާތު ވައްސަލާމްގެ ދަޢުވަތަށް އިދިކޮޅު ހަދާ އިންކާރު ކުރީ ކޮންބައެއް؟ ޤައުމުގެ ބޮޑުން، ޕޮލިޓީޝަނުން، ލީޑަރުން. އެމީހުން ބޭނުން އެމީހުންގެ ލީޑަޝިޕް ސަލާމަތް ކުރަން. އެމީހުން ބޭނުން އެމީހުންގެ ޤައުމިއްޔަތު ހިމާޔަތް ކުރަން. އެމީހުން ބޭނުން ކާބަފައިންގެ ގޮތް ބާއްވަން. އެމީހުން ބޭނުން ބައިވަރު އެދުންތަކެއް. އެ އެދުންތަކާ ހެދި އެމީހުންނަށް އިނގޭ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙައްޤު ނަބިއްޔާގެ، ޙައްޤު ރަސޫލާގެ އެކަލޭގެފާނު ދެއްވާ ދަޢުވަތަކީ ފަހަށްޖެހޭނެ ނުވަތަ އުވޭނެ ދަޢުވަތެއް ނޫންކަން. އެހެނީ އެކަލޭގެފާނު ގޮވާލެއްވި ކޮންކަމަކަށް؟ އެކަލޭގެފާނު ގޮވާލެއްވި ﷲ އެއްކައުވަންތަ ކުރަން. އެކަލޭގެފާނު ގޮވާލެއްވި ނަމާދު ޤާއިމް ކުރަން. އެކަލޭގެފާނު ގޮވާލެއްވި ރަޙިމުގެ ގުޅުން ވާޞިލު ކުރަން. އެކަލޭގެފާނު ގޮވާލެއްވި ޙުސްނުލް ޚުލްޤު، ރިވެތި އަޚްލާޤަށް. އެކަލޭގެފާނު ގޮވާލެއްވި ޒިނޭ ނުކުރަން، ރާ ނުބޯން، މީހުންގެ މުދާ ނުފޭރެން، މީހުންގެ އެއްޗިހި ނުކާން. އެކަލޭގެފާނު ގޮވާލެއްވި ހުރިހާ ހެޔޮކަމަކަށް. އެއީ މި މަތިވެރި ދީނުގެ ދަޢުވަތަކީ. އެއީ މި މަތިވެރި ދީނަކީ. އެއީ ދީންވެރި ވުމަކީ. ދީންވެރި ވުމެއް ނޫން އެއްވެސް ހާލެއްގަ ހަމައެކަނި ނަމާދު ކޮށްލުމެއް ނުވަތަ މީހާ ބޭރުފުށުން އޭނަގެ ލިބާސް ވަރަށް ރީތި ކޮށްލާފަ ދެން ބާކީ އަޚްލާޤުގެ އެއްވެސް ކަމެއް ނެތް. މުސްލިމަކު ފެނުނީމަ ހިނިތުންވެލާކަށް ނޭނގެ، ސަލާން ގޮވާކަށް ނޭނގެ، ސަލާން ގޮވައިފީމަ ޖަވާބެއް ނުދޭ، ކިބުރުވެރިކަމާ ބޮޑާކަމާ، ތަޢައްޞުބާ، ޤައުމިއްޔަތާ، ވަޠަނިއްޔަތުގެ ސަބަބުން އޭނަޔަށް އޭނަގެ ﷲ އާ ގުޅުން ނުބެހެއްޓޭ، އޭނަގެ މި ވަށައިގެން ތިބި ނަމާދު ޤާއިމް ކުރާ، ދީނަށް ލޯބި ކުރާ އަޚުންނާ ގުޅުން ނުބޭއްވޭ، އެކީ ދީންވެރިކަމެއް ނޫން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމްގެ ދަޢުވަތު ޤަބޫލު ކުރި ޒުވާނުން، އެ ޒުވާނުންގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ޒުވާނުން މެދުވެރިކޮށް މި ދީން ފެތުރުއްވެވި. މި ދީން ފެތުރުއްވެވި ދުނިޔޭގެ ކަންކޮޅުތަކަށް ފޮނުއްވި. އެކަލޭގެފާނު އެންމެ ފުރަތަމަ ދަޢުވަތާގެން، މާނަޔަކީ ޤުރުއާން ދަސްކޮށްދޭން، ﷲ އެއްކައުވަންތަ ކުރަން ދަސްކޮށްދޭން. އެއީ ދަޢުވަތު. އެ ދަޢުވަތާގެން އެންމެ ފުރަތަމަ އެކަލޭގެފާނުގެ މަންދޫބެއް ގޮތަށް އެކަލޭގެފާނުގެ ފަރާތުން ދަޢުވަތާގެން ފޮނުއްވެވި ޒުވާން، ޅަނދޮޅު ޒުވާނެއް، އަދި ކައިވެނި ނުކުރާ ޒުވާނެއް، މުޞްޢަބް ބިން ޢުމައިރު ރަޟިޔަﷲ ޢަންހު މަދީނާއަށް ވަޑައިގެންނެވި. އެކަލޭގެފާނުގެ ދަޢުވަތުން މަދީނާ އިސްލާމްވި. އައްލާހު އަކްބަރު. އެއަށްފަހުގަ ޞުލްޙުލް ޙުދައިބިޔާއަށްފަހުގަ މައްކާގެ މުޝްރިކުންނާއި ކުރެވުނު ޞުލްޙައިގެ ވަގުތުގަ އެކަލޭގެފާނު ދަޢުވަތުގެ ބޭނުން ހިއްޕެވި. ރޯމަށް، ފާރިސްއަށް، އިސްކަންދަރިއްޔާއަށް، މިޞްރަށް، މި ހުރިހާ ތަނެއްގަ ތިބި ބޮޑެތި ބޮޑެތި ރަސްރަސްކަލުންނަށް އެކަލޭގެފާނުގެ ސިޓީކޮޅު ފޮނުއްވި ދަޢުވަތު. ކޮންބައެއް ހިފައިގެން ދިޔައީ؟ ގިނިކަންޏާ އެކަނިމާއެކަނި އައްސަވާރީން ގޮތުގަ އެކަނިން ދުއްވާފަ އެތައް ހާސް މޭލެއް، އެތައް ސަތޭކަ މޭލެއް، އެތައް ހާސް މޭލެއް ކަޑަތުކޮށްފަ ޒުވާނުން އެއްގަމުގަ އެކަނިމާއެކަނި ދަތުރުކޮށްފަ ދިޔައީ. އައްލާހު އަކްބަރު. އެއީ މި ދީން ފެތުރުނުގެ. އެއީ އައްލާހު ސުބްޙާނަހު ވަތަޢާލާ އެ ބައެއް ދެކެ ލޯބިވެވޮޑިގަންނަވައިފިއްޔާ އެ ބަޔަކު ބޭނުން ކުރައްވާނެ ކަލާނގެ ދީނަށް. ވަރަށް މުހިއްމު ނުކުތާއެއް ތި ލޮބުވެތި ޒުވާނުން ހަނދާނުގަ ބަހައްޓަން. ހިތަށް ނާރާތި ތިމަންނަ ވަރަށް ގިނަ މީހުންނަށް ދީނީ ދަރުސްތަކަށް ދަޢުވަތު ދީފީމޭ، ތިމަންނަ ވަރަށް ގިނަ މީހުންނަށް ދީނީ ދަރުސްތައް ހަދިޔާ ކޮށްފީމޭ، ވަރަށް ގިނަ ޝޭހުންގެ ދަރުސްތަކާ އެއްޗިހި ރަނގަޅު ލިންކްތައް ޝެއާ ކޮށްފީމޭ، ތިމަންނަ މި ދަރުސްތައް ބާއްވަން މަސައްކަތް ކޮށްފީމޭ، އެހެންވީމަ ތިމަންނަ އިސްލާމް ދީނަށްޓަކާ ވަރަށް ބައިވަރު ކަންތައް ކޮށްދީފީމޭ. އެހެން ހިތަށް ނާރާތި. އަދި ކިޔޭ، އައްލާހު ސުބްޙާނަހު ވަތަޢާލާ އަހަރުމެންނަށްޓަކާ އަހަރުމެން ލައްވާ ކުރުވި ކަމެއް އެއީ. މާނައަކީ އަހަރުމެންނަށް އެކަލާނގެ ނަމާދު ކުރުމުގެ ތައުފީޤު ލިބުނީ، ފަރުޟު ފަސް ނަމާދު އަހަރުމެންނަށް ޤާއިމު ކުރެވެނީ، އަހަރުމެންނަށް މިވެނި ކަމަކީ ނުބައި ކަމެއްކަން، ޙަރާން ކަމެއްކަން، އޭގެން ދުރުހެލިވާން ޖެހޭކަން އެނގުނީ، އެހެންވެ އޭގެން ދުރުހެލިވާން މަސައްކަތް ކުރަނީ. އަހަރުމެން އައްލާހު ސުބްޙާނަހު ވަތަޢާލާގެ ދީން ފަތުރަން ވެގެން ބުރަ މަސައްކަތް މި ކުރަނީކީ އަހަރުމެންގެ ފަޟުލުވެރިކަމުން ނުވަތަ އަހަރުމެންގެ ބާރަކުން އަހަރުމެންގެ މޮޅުކަމަކުން ނޫން. އެ ކިބުރުވެރިކަމާ ބޮޑާކަން ޝައިޠާނާ މީހެއްގެ ހިތަށް ވައްދައިފި މީހަކު ހަލާކުވި. އަދި ކިޔޭ، ތި ލޮބުވެތި އަޚުން ހަނދާނުގަ ބަހައްޓާ، އައްލާހު ސުބްޙާނަހު ވަތަޢާލާގެ ފަޟްލެއް، އެކަލާނގެ މިންނަތެއް، އެކަލާނގެ އޯގާވަންތަކަމެއް އެއީ، އެކަލާނގެ ރަޙްމަތެއް އެއީ، އަހަރުމެންނަށް، އަހަރުމެން ލައްވާ އެކަލާނގެ ދީނަށްޓަކާ ބައެއް ކަންތައް ކުރުވަނީ. އައްލާހު ސުބްޙާނަހު ވަތަޢާލާ އަހަރުމެން ލައްވާ ބައެއް ކަންތައް އެކަލާނގެ ދީނަށް ކުރުވައިފީމުން އެ މާނައަކީ އެކަލާނގެ ރަޙްމަތެއް، އެކަލާނގެ އޯގާވަންތަކަމެއް އެއީ އަހަރުމެން މައްޗަށް. އެހެންވީމަ އަހަރުމެން މަސައްކަތް ކުރަންވީ ކީއްހޭ؟ އަހަރުމެންނަށް ކުރެވުނު ކަންތައް ގިނަވެގެން އެކަމުގަ ފޮނިވާކަށް، ފަޚުރުވެރިވާކަށް ނޫން. އަހަރުމެންނަށް ކުރެވުނު ކަންތައް މަދުވެ، ﷲ އަށް ދުޢާ ކުރަންވީ އެކަލާނގެ ދީނަށްޓަކާ ތިމަންނަގެ ބޭނުން ހުރި އެންމެ ފުރިހަމަ ގޮތުގަ އެކަލާނގެ ހިއްޕަވާތޯ، މާނައަކީ އަހަރެންގެ ބޭނުން ދީނަށް އަހަރެންގެ އިސްތިޢުމާލު އެކަލާނގެ ކަނޑައަޅުއްވާތޯ. އެއީ ޝަރަފަކީ، އެއީ މޮޅުކަމަކީ. الله أكبر. އެގޮތުގެ މަތީގަ ލޮބުވެތި އަޚުން ދެމިތިބެވޭތޯ ބަލަންޖެހޭ. ދުވަސްކޮޅަކު ތުނބުޅި ބަހައްޓާލާގެން، ތުނބުޅި ދިގުކޮށްލާގެން ނުވަތަ ވަކި ގޮތަކަށް ސްޓައިލަކަށް ހެދުން ހަދާގެން ނުވަތަ ނަމާދު ކޮށްލާގެން ދުވަސްކޮޅަކު އުޅުމަކީ އެ ވަރަށް ފަސޭހަ ކަމެއް. އެކި މައްސަލައެއް ނޫން. އެކަމަކު އުނދަގޫ ކަމަކީ ކޮބާ؟ ދާއިމުވެ، ޤާއިމުވެ، ސާބިތުވެ ހުރުން. އެއީ އުނދަގޫ ކަމެއް. އެއީ އުނދަގޫ ކަމެއް. ސަބަބަކީ އަބަދުވެސް އަހަރުމެންގެ ތެރެއިން ކޮންމެ މީހެއް ގާތުގަ، އަހަރެންގެ ގާތުގަވެސް، ތިޔަ އަޚުންގެ ގާތުގަވެސް، ކިތަންމެ ބޮޑު ޢިލްމުވެރިވެސް، ކިތަންމެ ތަޤްވާވެރިވެސް، ކިތަންމެ އާދައިގެ މީހެއްވެސް، އޭނަގެ ގާތުގަ އެބަހުރި އޭނަގެ ޢަދާވަތްތެރިއެއް، ޖިންނީންގެ ތެރެއިން ވާ ޢަދާވަތްތެރި ޝައިޠާނެއް. އެކަމަކު، އެ ޢަދާވަތްތެރިޔާއަކީ އެއްވެސް ޙާލެއްގަ އަހަރުމެންގެ އަތުގަ ހިފާ ދަމާ ހަލާފަ އަހަރުމެން މިސްކިތާ ދުރަށް ގެންދެވޭނެ އެއްޗެއް ނޫން. އެ ޢަދާވަތްތެރިޔަކީ އަހަރުމެންގެ ކަރުގަ ހިފާފަ، ވާޖާފަ ދަމާފަ، ފާޙިޝް ކަންތައްތައް ކުރުމަށްޓަކާ ގެންދެވޭނެ ޢަދާވަތްތެރިއެއް ނޫން. އެއަށްވުރެ ބަލިކަށި ނިކަމެތި ޢަދާވަތްތެރިއެއް. ﷲ ވަޙީ ކުރައްވާވަނީ، إن كيد الشيطان كان ضعيفا. ޝައިޠާނާގެ ޕްލޭން ވީކް އެއްޗެކޭ. ޝައިޠާނާގެ ރޭވުން އެ ބަލިކަށި އެއްޗެކޭ. ޝައިޠާނާ އަމިއްލައަށް އިޢުތިރާފް ވަނީ ކީކޭ؟ إنما دعوتكم فاستجبتم لي. ތިމަންނަ ކަލޭމެންގެ މައްޗަކަށް ތިމަންނަކަށް ނުވޭ ބާރެއް. ތިމަންނަކަށް ނުވޭ ބާރެއް ކަލޭމެންގެ މައްޗަކަށް. އަދި ކިޔޭ، ތިމަންނަ ހަމައެކަނި ކަލޭމެންގެ ގާތުގަ ބުނީއޭ، ބުނީމަ ކަލޭމެން ގަބޫލު ކުރީ. ޔެސް. އެއީ ދޯ ވާ ގޮތަކީ. އެއީ ވާ ގޮތަކީ. އަހަރުމެން ގާތުގަ ބުނަނީ ދޯ، މިވެނި ކަމެއް ވަރަށް މަޖާވާނެ، މިވެނި ކަމެއް ވަރަށް މޮޅުވާނެ. މައްސަލައެއް ނޫނޭ، ކަން ކޮށްލެވިދާނެ. ދެން ތިހާ ހަރުކަށި ނުވާށޭ. ކުރެވިދާނެ. ނުބައިކަމެއް ވެސް ކުރޭ، ނުބައިކަންތައް ކުރެވޭނެ އެންމެންނަށް. އެހެންވީމަ ކޮށްލާށޭ، ކޮށްލާ ފަހުން ތައުބާ ވާނެ. މި ހުރިހާ ވާހަކައަކީ، މި ވަސްވާސްތަކަކީ މި ޝައިޠާނާ ވެސް ބުނާ އެއްޗެއް އަހަރުމެން ގަބޫލު ކުރި ހަމައެކަނި. އެހެންވީމަ ލޮބުވެތި އަޚުން، ޝައިޠާނާއަކީ ވީކް އެއްޗެއް. އެކަމަކު، އޭނަ އަބަދާ އަބަދު ހުއްޓާނުލާ މަސައްކަތް ކުރޭ، އަހަރުމެން ޣާފިލުވާ ވަގުތުގަ އަހަރުމެންނަށް ގޯސް ހެދެނީ، ނުބައި މަގުން ދެވެނީ. އެހެންވީމަ ލޮބުވެތި އަޚުން، އަހަރެން ވެސް ތިޔަ ލޮބުވެތި އަޚުން ވެސް ހުރިހާ އެންމެން ވެސް ނިކަމެތި ބަލިކަށި. އެކަމަކު، އަހަރުމެންގެ އަތުގަ އެބައޮތް ވަރަށް ޕަވަފުލް، ވަރަށް ބާރުގަދަ އެއްޗެއް. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެކަލާނގެ އަހަރުމެންނަށް މަގު ފެނިފައި. އެހެންވީމަ ލޮބުވެތި އަޚުން ދުޢާ ކުރޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާޔަށް ހިދާޔަތް ދައްކަވާތޯ، ހިދާޔަތް މަތީގަ ޤާއިމް ކޮށްދެއްވާތޯ، ސާބިތު ކޮށްދެއްވާތޯ، ޝައިޠާނާގެ މައްޗަށް ގަދަވުމުގެ ތައުފީޤު ދެއްވާތޯ. އަދި ބައެއްފަހަރު ކައްސާލާނެ، ބައެއްފަހަރު ގޯސް ހެދޭނެ، ބައެއްފަހަރު ފާފައިގަ ޖެހޭނެ. އެހެން ވެއްޖިއްޔާ ޝައިޠާނާއަށް އިތުރަށް ފުރުޞަތު ނުދީ، ތިމަންނަ ގޯސް ހެދެނީއޭ، ހަމަ ނުބައިކޮށް ކުރެވެނީއޭ، އެއްފާފައެއް ތަކުރާރު ކުރެވެނީއޭ، ދެން ތިމަންނަ ރަނގަޅެއް ނުވާނެ، އެހެންވީމަ ދެން ހަލާކުވީއޭ، މަރުވީއޭ، ދިޔައީއޭ. އެއީ ޝައިޠާނާ ބޭނުންވާ ގޮތް. އެހެން ވިޔަސް ނުދީ. ވަރަށް ގިނަ މީހުން ސުވާލު ކުރޭ. ވަރަށް ގިނަ މީހުން ސުވާލު ކުރޭ، ވަރަށް ގިނަ ޒުވާނުން. ޝޭޚު ތިމަންނަ ނުބައިކަމެއް ކުރެވިއްޖެ، ތައުބާ ވެއްޖެ، އެތައް ފަހަރު ވެއްޖެ، އަނެއްކާވެސް ކުރެވެނީ، ދެން ކިހިނެއް ހަދާނެ؟ ކިހިނެއް ހަދާނެ؟ ތައުބާވުން ފިޔަވާ އެއްވެސް މަގެއް އެބައޮތްތަ؟ ނެތް. ތައުބާ ފިޔަވާ އެއްވެސް މަގެއް ނެތް. ތައުބާއަކީ އާދައިގެ ދެރަ މަގެއް ނޫން. އެއީ މުއުމިނު އަޅުތަކުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި އެންމެ އަގުބޮޑު ހަދިޔާ ތައުބާ. އެކަމަކު އަހަރުމެން ބޭނުންވަނީ ކޮންކަހަލަ ތައުބާއެއް؟ ތެދުވެރި ތައުބާއެއް. ތެދުވެރި ތައުބާއެއް. ތައުބާ ވެވިއްޖެ، އަނެއްކާ އެފާފަ ކުރެވިއްޖެ، އެހެން ވެއްޖިއްޔާ ޤަބޫލު ކުރޭ ތިމަންނަ ތެދުވެރި ނުވެވޭ، އަދިވެސް ރަނގަޅު ޢަޒުމެއް ނުކުރޭ، އަނެއްކާވެސް ތެދުވެރި ނިޔަތް ޚާލިޞްކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުވެތިވެ، އެކަލާނގެ ސުވަރުގޭގެ ދަހިވެތިކަން އިޙްސާސްކޮށް، އެ ސުވަރުގޭގެ ނިޢުމަތަށް ބޭނުންވެ، ނަރަކައިގެ ޢަޒާބަށް ބިރުވެތިވެ، އަނެއްކާވެސް ތައުބާވެ. މާނައަކީ ތެދުވެރިކަމާއެކު ﷲ ގެ ޙަޟްރަތަށް ރުޖޫޢަވާށޭ، ރަނގަޅު ޢަޒުމެއް ކުރާށޭ، އިންޝާﷲ ތިމަންނަ ދެމި ހުންނާނަމޭ ﷲ ގެ މަގުގަ، މި ފާފަވެސް ތިމަންނަ ދޫކުރާނަމޭ، އެވެނި ފާފަވެސް ދޫކޮށްލާނަމޭ، އަދި މި ވާޖިބުތައް އަދާކުރާނަމޭ، އެގޮތުގަ ސާބިތުވާށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ވަކީލުކޮށް، އެކަލާނގެ ޙަޟްރަތަށް ރުޖޫޢަވެ، އެކަލާނގެ ޙަޟްރަތުން ގިނަ ގިނައިން ދަންނަވާ، އެކަލާނގެ ޙަޟްރަތުގަ އާދޭސް ކުރާ ބަޔަކަށް އަހަރުމެން ވާންޖެހޭ ހަގީގަތުގަ. އަހަރުމެން އެއްވެސް މީހެއްގެ ޢިލްމުގެ ބޮޑުކަމުން، އަހަރުމެން އެއްވެސް މީހެއްގެ މަޢުލޫމާތުގެ ގިނަކަމުން، އަހަރުމެން އެއްވެސް މީހެއްގެ ބުއްދީގެ މޮޅުކަމުން އަހަރުމެންނަކަށް ދީންވެރިއެއްވެސް ނުވެވޭ، ދީނުގަ ސާބިތެއްވެސް ނުވެވޭނެ، ސުވަރުގެއާ ހަމަޔަށް ވާޞިލެއްވެސް ނުވެވޭނެ، ސުވަރުގެއަކަށް ނުވެސް ވަދެވޭނެ، ނަރަކަޔަކުން ސަލާމަތެއްވެސް ނުވެވޭނެ. އެއީ މާތް ﷲ ގެ ރަޙްމަތެއް، އެކަލާނގެ އިރާދަ ކުރެއްވި އަޅަކަށް ހަދިޔާ ކުރާ އެއްޗެއް. އެކަލާނގެ އެ ހަދިޔާ ކުރާ، އެކަލާނގެ އެ ރުއްސަވާ އަޅުންގެ ތެރޭގަ ވޭތޯ އަހަރުމެން ދުޢާ ކުރަން ޖެހެނީ، މަސައްކަތް ކުރަން ޖެހެނީ، އަހަރުމެންގެ އަތުގަވާ ހުރިހާ އަގުބޮޑު އެއްޗެއް ހޭދަ ކުރަން ޖެހޭ ކަމަށްޓަކާ. ހުރިހާ އެއްޗެއް. ދުނިޔެއަކީ ވަގުތީ އެއްޗެއް، މުދަލަކީ ވަގުތީ އެއްޗެއް، ﷲ އަށްޓަކާ ހޭދަ ކުރެވިއްޖެ އެއްޗެއް، ﷲ އަށްޓަކާ ހޭދަ ކުރެވިއްޖެ ވަގުތެއް، އެ ކަލާނގެއަށްޓަކާ ހޭދަ ކުރެވިއްޖެ މުދަލެއް، އެ ކަލާނގެއަށްޓަކާ ކުރެވިއްޖެ ކަމެއް ނޫނިއްޔަކާ މާދަމާ ފައިދާއެއް ނުކުރާނެ. المال والبنون زينة الحياة الدنيا. މުދަލަކީ، ދަރިންނަކީ، ދުނިޔޭގެ ޒީނަތެއް، ދުނިޔޭގެ އުފަލެކޭ. والباقيات الصالحات خير عند ربك ثوابا وخير أملا. މާދަމާ ތިބާގެ ރައްބުގެ ޙަޟްރަތުގަ ޤިޔާމަތް ދުވަހުގަ ތިބާޔަށް ފައިދާ ކުރާނެ އެއްޗަކީ ހަމައެކަނި ރައްކާ ކުރެވިފަ ހުރި ހެޔޮކަންތައްތަކެއް. އެއަށޭ ތިބާޔަށް އުއްމީދު ކުރެވޭނީ މާދަމާ ތިމަންނަ އެބައޮތޭ އެއްޗެއް އިންޝާﷲ. މާދަމާ އުއްމީދު ކުރެވޭނީ އެ އެއްޗަކަށޭ. ކޯއްޗެއް؟ ތިބާގެ ތެދުވެރި އީމާންކަން. ތިބާގެ ޞާލިޙު ޢަމަލު، ފަރުޟު ފަސް ނަމާދު، މައިންބަފައިންނަށް އިޙްސާންތެރިވެ ހެޔޮކޮށް ހިތުން، ފާޙިޝް ކަންތައްތަކާ މުންކަރާތްތަކުން ދުރުހެލިވާން ކުރި ހިތްވަރާ މަސައްކަތް. އެކަންކަމުން ދުރުހެލިވީމަ، އަޅުކަމަކީ ހަމައެކަނި ނަމާދު ކުރުމެއް ނޫން. އަޅުކަމަކީ ނަމާދު ކުރުން. އަޅުކަމަކީ ވާޖިބުތަކަށް ރައްކާތެރިވުން. އަޅުކަން އެއީ ޙަރާމް ކަންތައްތަކުން ދުރުހެލިވުން. އެއީ ވެސް އަޅުކަން އޭގެ ޒާތުގަ. އެއީ ބޮޑުވެގެންވާ އަޅުކަމެއް. އެހެންވީމަ ލޮބުވެތި އަޚުން، ﷲ ތަބާރަކަ ވަތަޢާލާއަށް ބިރުވެތިވެ، އެކަލާނގެ ދެކެ ލޯބިވެ، އެކަލާނގެ ނިޢުމަތަށް ޝުކުރުކޮށް، އެކަލާނގެ ދެއްވި މި އީމާންކަމާ ހިދާޔަތް މަތީގަ ސާބިތުވެ، ޤާއިމުވެ، އަހަރުމެންގެ ވަށައިގެން ތިބި މީސްތަކުންނާ މި ހެޔޮ ހިއްސާ ކުރެވޭތޯ، އެގޮތުގެ މަތީގަ ދެމިތިބޭތޯ މަސައްކަތް ކުރަން ޖެހޭ. ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑަށް ހިދާޔަތް ދައްކަވާށި، އަޅުގަނޑުގެ މަސައްކަތުގަ ބަރަކާތް ލައްވާށި، އަޅުގަނޑަށް ހެޔޮ ތައުފީޤު ދެއްވާށި، ހުރިހާ ނުބައި ކަންތައްތަކުން ރައްކާތެރިވެ، ސަލާމަތްވެ ހުރުމުގެ ތައުފީޤު ދެއްވާށި، އަދި ވާޖިބުތަކަށް ރައްކާތެރިވެ، ވަކިން ޚާއްޞަކޮށް މި މަތިވެރި ދީނުގެ ދަޢުވަތު ފޯރުކޮށްދިނުމުގަ އެކަލާނގެ ނިޢުމަތާ އެކަލާނގެ ފަޟުލް މި ވަރަށް ޒުވާން އުމުރުން ފެށިގެން މިކަމުގަ ﷲ ތަބާރަކަ ވަތަޢާލާ ލެއްވިކަން، އަދި މީގަ އެއްވެސް ބާރެއް، އެއްވެސް މޮޅުކަމެއް ނެތް. މީ ހަމައެކަނި ﷲގެ ރަޙްމަތް. އެހެންވީމަ އެކަލާނގެ މި ރަޙްމަތް މެދުކަނޑާ ނުލާ ނުވަތަ މި ރަޙްމަތުން ދުރު ނުކޮށް، މިކަމުގަ ދަމަހައްޓަވާށި، މިކަމުގަ ލަހައްޓަވާށި. ތި ހުރިހާ ލޮބުވެތި އަޚުންގެ އިޚްލާޞްތެރި ދުޢާއަށް އެދެން. އަހަންނަށްޓަކާ ވަކިން ޚާއްޞަކޮށް ތި އަޚުން ދުޢާ ކޮށްދޭށޭ. ތި އަޚުންގެ އަމިއްލަ ނަފްސަށްޓަކާ ދުޢާ ކުރާށޭ. ތި އަޚުންގެ މައިންބަފައިންނަށްޓަކާ ދުޢާ ކުރާށޭ. އުއްމަތަށްޓަކާ ދުޢާ ކުރާށޭ. އޭގެ ތެރެއިން ވަރަށް އަމިއްލަ އެދުން ބޮޑު ގޮތަކަށް މި ބުނަނީ، މި އަހަންނަށްޓަކާ ތި ހުރިހާ އަޚުން ވެސް ހެޔޮ ދުޢާ ކޮށްދޭށޭ. ތީގެ ތެރޭގަ ﷲ ދުޢާ އިޖާބަ ކުރައްވާ އަޅަކު ވެދާނެ. އެހެން ވެއްޖިއްޔާ އިންޝާﷲ އެމީހެއްގެ އެ ހެޔޮ ދުޢާގެ ފައިދާ އެމީހަކަށް ދެ ދުނިޔޭގަ ކުރާނެ. ﷲ ތަބާރަކަ ވަތަޢާލާ އަހަރުމެން ހުރިހާ އެންމެން މިތަނުގަ އެކަލާނގެ އިސްމުފުޅާ އެކަލާނގެ ނަންފުޅަށްޓަކާ ޖަމާ ކުރެއްވި ފަދައިން، ސުވަރުގޭގަ ވެސް އަހަރުމެން އެންމެން އީމާންކަމާ ހިދާޔަތުގެ ސަބަބުން އަދި ޞާލިޙު ޢަމަލާ އެކީގަ އަހަރުމެން އެންމެން އާޚިރަތުގަ ވެސް ސުވަރުގޭގަ މިގޮތަށް އެކަކު އަނެކަކަށް ކުރިމަތިލާގެން އެ ސުވަރުގޭގެ ސޯފާތަކުގަ، އެ ސުވަރުގޭގެ ނިޢުމަތުގަ އިށީނދެ ތިބުމުގެ ތައުފީޤު ދެއްވާށި. ﷲ ތަބާރަކަ ވަތަޢާލާ އަހަރުމެންގެ މަދު ޢަމަލު ޤަބޫލު ކުރައްވާށި، އަހަރުމެންގެ ގިނަ ކުށްފާފަތައް ޢަފޫ ކުރައްވާށި. وآخر دعوانا أن الحمد لله رب العالمين.